실내 온도가 어느 정도 차이가 나시는 것 같으세요? 아니면은 이제 다른 난방 네네네. 다른 방식하고 비교하셨을 때? 한 18도 정도 되면은 그냥 아우 이 정도면 참고 살자 뭐 이런 상태였는데 지금 해놓으면 당연히 뭐 이게 25도까지 올라가니까 오 따뜻하네 옷이 필요 없네 이러면서 살죠. 춥게 이렇게 웅크리면서 이 에너지 그 비용을 생각하던 상태에서 마음대로 쓰자 이런 개념이 되고 그러니까 예전에는 이 정도면 이제 그만 끄거나 이제 됐다 했는데 지금은 충분히 다 느끼실 수 있다는 말씀이시죠? 얘가 올라가니까요. 그냥 가만 놔둬도 얘가 25도까지 올라가니까